అందరికీ ఆహ్వానము. రండి, పాల్గొనండి, దైవాశీర్వాదాలు పొందండి. మన రావులపాలెంలో బెతెస్దా మెరాకిల్ సర్వీస్ నీ స్థితి మారుతుంది. తేదీ 13/7/2026 అనగా సోమవారం. సమయం ఉదయం 9:30 నుండి మధ్యాహ్నం 1 గంట వరకు. స్థలము ఎస్సీ కమ్యూనిటీ హాలు, ఇందిరా కాలనీ, రావులపాలెం, డాక్టర్ బిఆర్ అంబేద్కర్, కోనసీమ జిల్లా. దైవ వర్తమానికులు ప్రొఫెట్ రాజ్ కమల్ గారు, జీసస్ కేర్స్ యూ మినిస్ట్రీస్, వైజాగ్. అద్భుతమైన వాక్య సందేశం, శక్తివంతమైన స్తుతి ఆరాధన, రోగుల కొరకు ప్రత్యేక ప్రార్థనలు, దైవజనులు అందరి కొరకు ప్రార్థించుదురు. కన్వీనర్ పాస్టర్ సతీష్ కుమార్.